생쥐의 새 친구 바르진성 장작동아. 따뜻한 햇볕이 비치는 어느 아침이었어요. 누군가 생쥐네 집에 문을 두드렸어요. 똑똑똑. 누구세요? 생쥐가 문을 열자 처음 보는 친구가 서 있었어요. 안녕. 나는 이 마을로 이사 온 다람쥐라고 해. 다람쥐는 생쥐에게 도토리를 내밀었어요. 생쥐는 다람쥐를 찬찬히 살펴보았어요. 자신보다 털이 많고 꼬리도 길었지요. 등에는 진한 색 줄무늬도 있었어요. 생쥐는 처음 보는 다람쥐가 이상했어요. 생쥐가 퉁명스럽게 말했어요. 여기는 생쥐 마을이야. 너는 생쥐가 아니잖아. 다람쥐는 까맣고 커다란 눈을 깜빡이며 대답했지요. 생김새가 조금 다를 뿐이지 나도 숲에 사는 동물이야. 생쥐는 다람쥐가 주는 도토리도 받지 않고 문을 쾅 닫아버렸어요. 다음 날 생쥐는 집 앞에서 도토리를 발견했어요. 다음 날도 그 다음 날에도 생쥐의 집 앞에는 도토리가 놓여 있었지요. 생쥐는 다람쥐를 떠올렸어요. 나는 다람쥐를 쫓아버렸는데. 다람쥐에게 미안한 마음이 들었지만 찾아가 볼 용기가 나지 않았어요. 그러던 어느 날이었어요. 생쥐가 길을 걸어가고 있었지요. 그때 갑자기 불어온 바람이 생쥐의 모자를 휙 벗겨 멀리 달아나버렸어요. 아! 내 모자! 생쥐는 날아가는 모자를 쫓아 뛰었어요. 바람은 모자를 나무 꼭대기에 걸어두고는 유유히 사라져버렸지요. 생쥐는 울상이 되어 나무를 올려다보았어요. 할머니께 선물 받은 소중한 모자인데. 그때 다람쥐가 나타나 말했어요. 저기 걸린 모자가 생쥐 내 거니? 다람쥐는 재빨리 나무 위로 올라가서 나뭇가지에 걸린 모자를 가지고 내려왔어요. 다람쥐야, 정말 고마워. 다람쥐가 빙그레 웃어 보이고 사라졌어요. 생쥐는 다람쥐의 뒷모습을 바라보며 생각했어요. 나랑 다르게 생겼지만 다람쥐도 착한 아이였구나. 그날 저녁 생쥐는 다람쥐를 집에 초대했어요. 그동안 다람쥐에게 못되게 굴었던 것이 미안했지요. 다람쥐야, 미안해. 내가 나랑 다르게 생겨서 낯설었어. 다람쥐가 웃으며 대답했어요. 괜찮아. 나도 처음에는 내가 어색했는걸. 생쥐와 다람쥐가 마주보며 활짝 웃었어요.